What's up? আসসালামু আলাইকুম। কিতা খবর, সব ভালা আছইন নি? আজকে আমি আইছি ব্লগ করাত ইনায়া রেস্টুরেন্টো। আপনারা সবরে দেখাইমু, যদিও সব ইনো আইছইন, বা সুন্দর আছি, কারণ আজকে আইছি আমি আমার ফ্রেন্ডর লগে ব্লগ করমু, ভিডিও করমু, দেখাইমু, ফান করমু, সব তো অইবো। আশা করি আপনার সব ভালা লাগবো। আর আমার লগে আছে আমার ফ্রেন্ড তপু। দেখি তার ফেস তোরা দেখি লউক্কা তোরা একটু। কিছু কও বা। লাইক সাবস্ক্রাইব কুনতা? আমার কওয়ার তো কিচ্ছু নাই, যেটা লাইক সাবস্ক্রাইব কিছু দিয়া তো কইলাও তে কুনতা? আচ্ছা, আপনারা সবাই আসাদ আহমেদ চ্যানেলও লাইক মারবা, শেয়ার করবা আর সাবস্ক্রাইব করবা। ইখান একটা ডেটিং প্লেস আর কি। বইয়া ভালা সুন্দর, থাকলে বলে সুন্দর আছে, সুন্দর লাগে দেখলে। আবার নৌকা উকা আছে, হালকা পাতলা নৌকা গেছে মোটো, চড়া যাইবো, অসুবিধা নাই। আর কিতা, দুলনা উলনাও আছে, আবার তোরা দুলনা খান দেখাও সেন। দুলনাও চড়া চড়তে পারবা, বাচ্চা টেন লইয়া আইলে, ও বাচ্চা তো ঘুড়া আছে, ঘুড়াও চড়া যাইবো। ঘুড়াও চড়তে পারবা, কোনো অসুবিধা নাই। আর কিতা, আর পুরা নৌকা ভিতরে হামাই গিয়া। নৌকা খের, খের না, ইটা খের দেখিয়া যদি খের লাগে, যদি খের না, ইটা তো অইছে, ইটা একটা গাছ আর কি। আর ইনো আছে, ও পানি উনি কি, বেশ ক্লিয়ার নায়, বা সুন্দর লাগে দেখতে আর কি। আর কিতা, আচ্ছা, তো ভিতরে আমরা তো পুরা বই না, কিতা বই। উঠিয়া ওলা বইয়া পাও, ওরে পাও তুলে বইতে পারবা ওলান। বইয়া আর তো কিতা যদি উক্কা উক্কা থাকতো, তে খাইলে মজা লাগলো এনে। আর তখন শীতর সময় কিতা উক্কা উক্কা খাইলে মজা লাগে বাক্কা। আর তো কিতা, আর চলা এখান চলে না যদিও, অতলান, ওলা পুষ মারি ফটো তুলতে পারবা, ওলা ফটো তুলতে পারবা, ফ্যাশন করতে পারবা। আর কিতা, অন্য ফুল গাছ আছে, দেখরায় নি, সুন্দর আছে। আর আচ্ছা, এখন আমরা খাইমু, কততা দেখবায় নে। এখন তো না, বেশ কিছু খাইতাম না, ঠান্ডার সময় এখন। আচ্ছা, ও দেখো, এন টাইম বইয়া ডেটিংও আইছইন, গার্লফ্রেন্ড বয়ফ্রেন্ড মনে হয়। ঠান্ডার সময় ঠান্ডা খাইছে। আপনারা তুই একলা একলা খাইলি। ও, তুই নজর দিও না, বুঝছি, নজর দিবা না, নজর দিলে সমস্যা, পেটো না পারবো। সাদা জিনিস তো। আচ্ছা। আর ও ইয়ো দুইটা থোয়া আছে ইনো, কিতা দুইটা থোয়া আছে ইনো। খেলনা। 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 আর রাইতে লাইট জ্বলে। আর কিতা, বাক্কা, বাক্কা সুন্দর আছে, সুন্দর লাগে দেখিয়া। আপনারাও আইবা, আইলে আশা করি আপনারাও দেখতে ভালা লাগবো। পরিবেশটা খুব সুন্দর, আপনারা আশা করি ভালা লাগবো। Thank you দোস্ত, আমার খুব সুন্দর কথা কইছইন। তান লাগিও লাইক, ঠিক আছে নি? এখন দুলনাত বইমু, দুলনাত বইয়া ঝুলমু। ওলান ঝুলতা খালি। আজ আরাম লাগে, অত আরাম আমি কই রাখতাম। আরে পাও তুলতে পারবা, ওলা অসুবিধা নাই। ওলা পাও, একটা বালিশ অইলে আরো মজা লাগলো এনে, তুলা বাজি ওলান বইয়া বইয়া। যে আরাম লাগে। আর কিতা? আর তো চেয়ার ঘর আছে। ও বাজি ঘুড়াও চড়ি লাই পুরা। দেখি। ঘুড়া উড়া করতে পারবা, কত মজা লাগে। ইটা মানে খালি ওলাখানো আর কি। আরো বহুত জাগা আছে, আপনারারে লইয়া যাইমু, আস্তে আস্তে শুরু করছি এগু এখনো। আর আরো বহুত দেখাইমু, আপনারা দেখতে ভালা লাগবো সকল, বুঝছো নি? তো সময় আপনারা দেখছইন, আপনারা দেখাইছি ইনো ভিডিও করিয়া। আশা করি আপনারা ভালা লাগছে, এনজয় করবা। অবশ্যই like, subscribe, comment, share করবা। আর প্লিজ সবাই সাপোর্ট করবা আমারে, যাতে আমি যাতে আপনারারে আরো ভালা ভালা কোনো কিছু দিতাম পারি, ঠিক আছে নি? ভালা থাকুক্কা, এনজয় করুক্কা। আমরা এখন টমটমে যাইরাম বাগানো। গাড়ি যে সুন্দর বাতাস টাতাস লাগের, অকল বাই দিয়া, যে আরাম লাগের। আর তো বাতাস, খালি বাতাস আর বাতাস, যে আরাম লাগের। মিস করলাম আপনারারে। সবরে, সবরে, আমার যখন সাবস্ক্রাইবার বেশি বেশি বাড়ি যাইবো, তখন সবরে লইয়া বড় একটা পার্টি দিমু, যে বড় পার্টি দিমু, দেখবায় নে। এ কইতে আগে বাইকে করতে লাগে। দেখা মুখে চা বাগান রে। ও দোকান আপনারা চাও আছে, বাক্কা সুন্দর লাগে দেখতে, খুব সুন্দর। ইনো শীতর সময় আমরা বাক্কা আগে একবার ইনো গ্রিল বানাই খাইছিলাম। আর তখন ইলাখান মানে ভিডিও করছি না কোনো কিছু, অইবো আবার। আপনারা লগে থাকবা। অয়। আর ও দেখেন ভাই, কিতা বইয়া লইয়া যাইরা। লাকড়ি। লাকড়ি। তারা যারা মানে মাটির চুলা আর কি, তারা ইনো ইয়ে করে, ওটা বাঁশ জ্বালাইয়া। ও দে, ও দে, ও দে। দেখরাম। ও, আপনারা হুনরা নি, মানষে কিতা ডাকের, হিয়াল না কিতা ডাকের, আপনারা হুনরা নি সবে? দেখরা নি? হুনুক্কা। হিয়াল কতটা আছে? সন্ধ্যা অই গেছে, এখন আমরা বাক্কা জাগা চক্কর চক্কর দিলাম, আপনারারে কতটা ডাকও হুনাইলাম। আর যাই আর কি এখন, আর নেক্সটে যেদিন আমরা আসবো, সেদিন আপনাদেরকে সিলেট লালবাগের কেল্লা দেখানো হবে। আপনারা শুধু আমাদের পাশেই থাকুন। ভাই, কই দা ভাই, ভাই দিয়া? গরু? কি জানি বলে, এখন ডাকের খামা মারি দিব।